রহিমাহুল্লাহ। ইবা মদিনার মইধ্যে বসবাস গইত্তো। আল্লার নবী তে দুনিয়াত্তুন গেইয়ে গই, ইমাম মালেক মদিনাত বসবাস গইত্তো। হনিকিয়াই মদিনার বাআরে হনিমিক্কে দাওয়াত দিলে ইবা ন যাইতো। ফুছার গরা গেইয়ে, অনে মদিনার বাআরে ন যন কা? হদ্দে অবু, মদিনার বাআরে যুদি যাইতে অয়, আঁর মউত্তান যুদি মদিনার বাআরে অই যায় গই, এতাল্লাই আঁর আশা দে আঁই মদিনাত মৃত্যুবরণ গইত্তাম। সুবহানাল্লাহ। আব্বাসিয়া খলিফা বগদাদর, ইতারা ইমামে মালেকরে বগদাদত নিয়েরে উচ্চ মর্যাদার আসনত বওয়াইতো চাইয়ে সরকারিভাবে। কিল্লাই ইবা বড় মুহাদ্দিস, যুগশ্রেষ্ঠ আলেম আছিল। ইবা হদ্দে না, আঁই মদিনাত্তুন এক হাইও ন লইজ্জুম। যুদি আঁই এত্তুন বাইর অদ্দে এডে মউত অই যার গদ্দই, তইলে আঁর হাবিবর মদিনা শরীফর মইধ্যে আঁর মৃত্যুবরণ গইত্তো নয়। হদ্দে এতাল্লাই আঁই উচ্চ মকাম ন চাইর, আঁরে এডে তাইবাল্লাই সুযোগ দঅ। ইমামে মালেক মদিনার মইধ্যে যতদিন সর্বদা বসবাস গইজ্জে, হনোদিন স্যান্ডল জুতা ফরিধান ন গরে। ইতিহাসত লেহা আছে। ফুছার গরা গেইয়ে, ন গরন কা? হদ্দে মদিনার মইধ্যে আঁর মাহবুব বিশ্বনবী আঁডাচলা গইত্তো। বেয়াদবি অইবো মদিনাত মরুভূমিত জুতা ছাড়া আঁইট্টো দে ইমাম মালেক। সুবহানাল্লাহ। ইমামে মালেক ইতিনি ফরমাদ্দে, আঁই মদিনাত হনোদিন যানবাহনর মইধ্যে আরোহণ ন গরি। উঁড়র উঅত, ঘোড়ার উঅত, হচ্চরর উঅত, গাধার উঅত হনোদিন আরোহণ ন গরি। হনিমিক্কে যন ফইল্লে আঁডি গেই। হারন হদ্দে আঁত্তে শরম লাগের, কিতাবর এবারত আরবি। أنا أستحيي أطأ تربة فيما قبر رسول الله صلى الله عليه وسلم بحافر دابة. ইমাম মালেকে জোয়াব দেদ্দে, হদ্দে ওয়া আঁই মদিনা শরীফর মইধ্যে হনো যানবাহনর মইধ্যে আরোহণ ন গরির, হারন কি? হদ্দে আল্লার হাছে আঁই আল্লারে শর্মিন্দা, লজ্জাবোধ গরির। হদ্দে যেই মদিনাত আঁর মাহবুব বিশ্বনবী আরাম গরের রওজায়ে শরীফর মইধ্যে, হদ্দে আঁই মদিনার মইধ্যে যানবাহনত সাওয়ার অইয়েরে, যানবাহন মাইনি এত্তিয়া জবানাত ঘোড়া, উট এগিনরে ওবা, হদ্দে ওয়া যানবাহনর খুর দিয়েরে মদিনার জমিনরে পদদলিত গইত্তে আঁত্তে শরম লাগের। এতাল্লাই বুলি আঁই ইমাম মালেক হনোদিন যানবাহনর মইধ্যে আঁই ন উডি। সুবহানাল্লাহ। কেন মহব্বত আছে। ইমামে মালেক ফরমাদ্দে, 3 দিন ফর ফর আঁই পেশাব পেহানা গইত্তম। হদ্দে মদিনার আওতার বাআরে, এরিয়ার বাআরে যাইয়েরে, 3 দিন ফর ফর পেশাব পেহানা গইত্তম, মদিনার বাআরে যাইয়েরে, মদিনার ভিতরে ন গইত্তম। হারন কি? হদ্দে ওয়া মদিনার মইধ্যে জুনু জাহানর বাদশা শুই রইয়ে রওজায়ে শরীফর মইধ্যে, এতাল্লাই বুলি আঁই মদিনা শরীফত হনোদিন পেশাব পেহানা ন গরি। এইল্লে নজির, ভালোবাসার নজির পৃথিবীত হনিকিয়ে দিত ফারিবো না? ইমামে মালেক ফরমাদ্দে, হদ্দে ওয়া আঁই জীবনর মইধ্যে একবার ফরজ হজ আদায় গইজ্জি, আর ন গরি, চাইলে গরিত ফাইত্তম, যেহেতু আঁই মদিনা শরীফ আছিলাম। হারন কি? হদ্দে ফরজ দে এতাল্লাই একবার ফালন গইজ্জি দে, বারবার গরিত ফাইত্তম, ফইত্যেক বছর গরিত ফাইত্তম, ন গরি। হদ্দে আতিক্কে যুদি আঁই কাবা শরীফর, কি নাম হয় দে, মক্কা শরীফ যাইদ্দই, তাওয়াফ গরিবাল্লাই এডে যুদি আঁই এন্তেকাল অইদ্দই, আঁর আশা অইলদে আঁই বিশ্বনবীর, কি নাম হয় দে, মদিনাতুল মুনাওয়ারার মইধ্যে মৃত্যুবরণ গইজ্জুম। এতাল্লাই জীবনর মইধ্যে একবার হজ ফরজ আদায় গইজ্জি, আর হনোদিন হজত ন যাই, মৃত্যুর ভয়ে ন যাই দে। এডে মারা যাইলে এডে মরিত ফাইত্তম ন তাল্লাই। এডে মইল্লে তে জান্নাত, হাদিস শরীফ সামনে হইর আঁই। ইমামে মালেকে ফরমাদ্দে, হদ্দে এমন হনো রাইত অতিবাহিত ন অয় যে রাতিয়ে আঁই বিশ্বনবীরে স্বপ্নত ন দেকি। ما بت ليلة إلا رأيت فيها رسول الله صلى الله عليه وسلم। ইমাম মালেক ফরমাদ্দে, ফত্যেক দিন রাতিয়ে আঁই বিশ্বনবীরে স্বপ্নত দেইক্তাম। যত বছর আছিলাম মদিনাত, ফত্যেক দিন রাতিয়ে আল্লাহর নবীরে স্বপ্নত দেইক্তাম। ইন ভালোবাসার টানে। কিয়র টানে? যে যারে মহব্বত গরে ইতে ইতারে স্বপ্নত দেকে। তইলে এবেলা আইয়ন, আঁই কিছু আলোচনা গইজ্জুম হাদিসর আলোকে। মদিনা শরীফর ফজিলত। কিয়র ফজিলত? মদিনা শরীফর ফজিলত। আঁরাত্তু বলে নবীর মহব্বত নাই। আঁরা ওয়াজ যিন গরি, তোর দাদায়ও ফাইত্তো ন গরি তোরা। ওয়াজ গরিবাল্লাই মোতালা গরিবার এক্কান যোগ্যতা ন লাগে না? আরবি কিতাবত্তুন ধরি ধরি যোগ্যতা ইয়ান নাই, মোতালা গরিবো হত্তুন ওরা। আঁরাত্তু বলে নবীর মহব্বত নাই। ইন হতিন তুহমত, অপবাদ দেদ্দে ন বা? আঁরার বুজুর্গ অলে হইতো দে বা নবীর মহব্বত নাই এন ন হইস, দরহার অইলে মা বাফরে গাইল দি ধুই ফেলা। নবীর মহব্বত ন তাইলে দাড়ি কা লইলাম, নবীর মহব্বত ন তাইলে ফাঁচ ওয়াক্ত নমাজ ফরিলাম কা, সুন্নত ফরির কা, টুপি কা দের, জুব্বা কা গত দের ওরা, নবীর মহব্বত ন তাইলে। বুঝলে সিনার হতা? ইয়ান ন হইলে অইন্য কিছু হইলে হইত ফারো। আঁরার মুরব্বি অলে মদিনা শরীফর আজওয়া খেজুরর বিচি এগুন গুড়ি গরি এরে সুরমা হিসাবে ব্যবহার গইজ্জে। এইল্লা মহব্বত আছিল দে ওয়া। তইলে 1 নম্বর, মদিনা শরীফত হনিকিয়ায় যদি 40 ওয়াক্ত নমাজ ফইজ্জে দে অই, হজত গেইয়ে, উমরাত গেইয়ে, এত্তুন গেইয়ে, 40 ওয়াক্ত নমাজ ফইল্লে ব্যক্তি ইবে জাহান্নামত্তুন মুক্তি লাভ গরিবো। হাদিস শরীফ, বানাইয়্যে ন, হাদিস শরীফ। قال النبي صلى الله عليه وسلم: من صلى في مسجدي 40 صلاة لا تفوته صلاة كتب له براءة من النار وبراءة من العذاب وبراءة من النفاق। মুসনদে আহমদ বড় কিতাব, হাদিসর কিতাব, ওই কিতাবর হাদিস। আল্লাহর নবী ফরমার, হয়দে যে ব্যক্তি মদিনা শরীফর মইধ্যে 40 ওয়াক্ত নমাজ ফইজ্জে, বিচকেন্দি ফউত ন অয়, কজা ন গরে, লাগাতার 40 ওয়াক্ত নমাজ ফরিলো, আল্লাহর নবী ফরমার, كتب له براءة من النار। ব্যক্তি ইবারে জাহান্নামত্তুন মুক্তি দান গরা যাইবো। 2 নম্বর, وبراءة من العذاب, আজাবত্তুন মুক্তি দিয়া যাইবো। وبراءة من النفاق, মুনাফেকত্তুন মুক্তি দান গরি দিয়া যাইবো। সুবহানাল্লাহ। তইলে এই হাদিসর দ্বারা বুঝিলাম, মদিনাত মইধ্যে হনিকিয়ায় 40 ওয়াক্ত নমাজ ফইজ্জে দে অই, ব্যক্তি ইবারে জাহান্নামত্তুন আল্লায় মুক্তি দান গরিবো। আমিন। 2 নম্বর, জিয়ারত গরন মাইনে আল্লাহর নবীর হাদিসত ফরমাদ্দে আল্লাহর নবী হদে আঁই নবীর লই জীবিত থাকতে সরাসরি সাক্ষাৎ গরনর মতো। সুবহানাল্লাহ। قال النبي صلى الله عليه وسلم: من حج فزار قبري بعد موتي كان كمن زارني في حياتي। আল্লাহর নবী ফরমার, যে ব্যক্তি হজ গরিলো, অতঃপর মদিনা শরীফ আইয়েরে আঁর কবরত জিয়ারত গরিলো, আঁর মৃত্যুর ফরে, হদে ব্যক্তি ইবে আঁই জীবিত থাকতে আঁই নবীর লই সাক্ষাৎ গইল্লে যে ফজিলত, ব্যক্তি ইবে আঁর কবরত জিয়ারত গইল্লে একই ফজিলত। আল মুজামুল কবির বড় কিতাব হাদিসর, ওই কিতাবর হাদিস। 3 নম্বর, নবীর জিয়ারত গইল্লে কিয়ামতর দিন নবীর সুয়ারিশ ওয়াজিব অই যাইবো। হন? নবীর মাজারর জিয়ারত গরিলে হাদিস শরীফত আছে, কিয়ামতর দিন বিশ্বনবী ব্যক্তি ইবাল্লাই সুয়ারিশ গরিবো, অবশ্যই গরিবো, গ্যারান্টি হতা। قال النبي صلى الله عليه وسلم: من زار قبري وجبت له شفاعتي। আল্লাহর নবী ফরমার, যে ব্যক্তি আঁর কবরত মদিনাত আইয়েরে আঁর কবরর সামনে থিয়াই থিয়াই আঁর কবরর জিয়ারত গরিলো, ব্যক্তি ইবাল্লাই আঁই নবীর সুপারিশ ওয়াজিব অই যাইবো। সুবহানাল্লাহ। 4 নম্বর অইলদে হাজি অল দুনিয়াত যারা হজ গরিবাল্লাই যার মক্কা মদিনাত, হদে ইতারা দুনিয়াত জীবিত থাহা অবস্থাত হজ গরইন্না অল, হদে জান্নাতর মইধ্যে বাগানর মইধ্যে ভ্রমণ গরদ্দে ইতারা। হডে ভ্রমণ গরদ্দে? তইলে বুঝা যাদ্দে হজ গরদ্দে, উমরা গরদ্দে ব্যক্তি ইবা জন্নতত যাইবো। দুনিয়াত থাহা অবস্থাত জান্নাতত ভ্রমণ গরের, হডে ভ্রমণ গরের? জান্নাতত। হাদিস শরীফ, قال النبي صلى الله عليه وسلم: ما بين بيتي ومنبري روضة من رياض الجنة ومنبري على حوضي، أو كما قال النبي عليه الصلاة والسلام. আল্লার নবী ফরমার, আঁর ঘর এবং কি নাম হয় দে, আঁর মিম্বরর মাঝখান দি এক্কান জাগা আছে, জাগা ইয়ানর নাম অইলদে রওজাতুম মির রিয়াজিল জান্নাহ, জান্নাতর বাগান অলত্তুন এক্কান বাগান। যে ব্যক্তি জাগা ইয়ানত নমাজ ফরিবো, জাগা ইয়ানত যাইবো, ইতে জান্নাতর মইধ্যে ভ্রমণ গরের। সুবহানাল্লাহ। জান্নাতর বাগান অলত্তুন এক্কান বাগান। মসজিদে নববীর মইধ্যে আঁই ন গেলেও কিতাবত লেহা আছে, মসজিদে নববীর মইধ্যে সবুজ গালিচাওয়ালা এক্কান জাগা আছে ওবা। মিম্বর এবং রসুলর কি নাম হয় দে ঘরর মইধ্যবর্তী এক্কান স্থান, সবুজ গালিচা দিয়া আছে, কিতাবত লেহেদ্দে। এই জাগা ইয়ানর নাম অইলদে রিয়াজুল জান্নাহ। তইলে হাজি অল মদিনা শরীফর নমাজ ফরের মানি জন্নতর মইধ্যে ভ্রমণ গরের, জন্নতর মইধ্যে ভ্রমণ গরের। এরফরে আইয়ন 5 লম্বর, রসুল সাল্লাল্লাহু আলাইহি সাল্লাম মদিনারে সম্মানিত ঘোষণা গইজ্জে, হারাম ঘোষণা গইজ্জে। হারাম মানে নিষেধ ন, ইয়েত্তুন হারামত্তুন মুরাদ অইলদে সম্মান। হারামত্তুন মুরাদ অইলদে কি? পৃথিবীর মক্কাত্তুন সবচেয়ে বেশি সম্মানী বড় জাগা অইলদে মদিনা শরীফ। বুঝতে পারছি না? পৃথিবীর সবচেয়ে উচ্চ মকামর জাগা অইলদে কাবা, এরফরে মদিনা। এরফরে কি রওয়া? মদিনা। লম্বা হাদিস, মুত্তাফাক আলাই, মুত্তাফাক আলাই মানে বুখারী মুসলিমর রেওয়ায়ত। قال النبي صلى الله عليه وسلم: إن إبراهيم حرم مكة ودعا لأهلها. আল্লার নবী ফরমার, নিশ্চয় ইব্রাহিম নবী কাবা শরীফ নির্মাণ গরনর বাদে কাবা শরীফরে হারাম ঘোষণা গইজ্জে, সম্মানিত ঘোষণা গইজ্জে, ودعا لأهلها, এবং মক্কার মইধ্যে যারা তাইবো ভবিষ্যতে এতে তৎকালীন যুগত ইতারাল্লাই ইব্রাহিম নবী দোয়া গরি গিয়ে কাবা শরীফ নির্মাণ গরনর ফরে। وإني حرمت المدينة, আল্লার নবী ফরমার, আঁই বিশ্ব নবীও মদিনা শরীফল্লাই দোয়া গরি গেলাম, মদিনা শরীফরে সম্মানিত ঘোষণা গরিলাম। যেন্ডিল্লে ভাবে كما حرم إبراهيم مكة, যেন্ডিল্লে ভাবে ইব্রাহিম নবী কি নাম হয় দে মক্কা শরীফরে হারাম ঘোষণা গইজ্জে, সম্মানিত ঘোষণা গইজ্জে। وإني دعوت في صاعها ومدها بمثل ما دعا به إبراهيم لأهل مكة. হদে আঁই মদিনাল্লাই দোয়া গরির, মদিনার ফল ফুরুট ইত্যাদি শাক সবজির মইধ্যে বরকত দিবাল্লাই, যেন্ডিল্লে ভাবে ইব্রাহিম নবী মক্কাল্লাই দোয়া গরি গেইয়্যে। মক্কা শরীফত পৃথিবীর হনো জাগাত ফল ফা ন যার, ফল ইবা মক্কা শরীফ ফাইবা ন। দোয়া গইজ্জে দে হনে? ইব্রাহিম নবী। পৃথিবীর হনো জাগাত ফল ফা ন যার, ফল ইবা, ফুরুট ইবা অনে মদিনা শরীফত ফাইবেন। দোয়া হার? বিশ্ব নবীর। 6 লম্বর, মদিনার বরকতের জন্য দোয়া করেছেন আল্লাহর নবী। قال النبي صلى الله عليه وسلم: اللهم اجعل بالمدينة ضعفي ما جعلت بمكة من البركة. আল্লাহর নবী ফরমাদ্দে, ওগো আল্লাহ, মদিনা শরীফর মইধ্যে অনে রিজিক ফরাগত গরি দঅ, যারা থাকিবো ইতারাল্লাই, যেন্ডিল্লে ভাবে অনে মক্কা শরীফর মইধ্যে বরকত দান গইজ্জো। সুবহানাল্লাহ। 7 নম্বর, মদিনার মইধ্যে কিয়ামত ফইয্যন্ত মহামারী দাজ্জাল প্রবেশ করতে পারবে না। কিয়া? ইয়েন মদিনা শরীফ অবা, ইয়েন লইয়েরে মশারি নি। পৃথিবীর সমস্ত আনাচে কানাচে দাজ্জাল প্রবেশ গরিত ফারিবো, মহামারী ঢুকিত ফারিবো, কিন্তু মদিনা শরীফর যেদিক্কিন প্রবেশ পথ আছে, প্রবেশ পথর মইধ্যে কোটি কোটি ফেরেশতা অলে অস্ত্র শস্ত্র লইয়েরে ফাহারাদারি গরের। কিয়ামত ফইয্যন্ত মদিনা শরীফর মইধ্যে দাজ্জাল প্রবেশ করতে পারবে না, মদিনা শরীফের মধ্যে মহামারী প্রবেশ করতে পারবে না। দলিল, قال النبي صلى الله عليه وسلم: على أنقاب المدينة ملائكة لا يدخلها الطاعون ولا الدجال. আল্লাহর নবী ফরমার, মদিনা শরীফর যেদিক্কিন প্রবেশ পথ আছে, বিয়াক্কিনর মইধ্যে কোটি কোটি ফেরেশতা অলে কিয়ামত ফইয্যন্ত ফাহারাদারি গরিবো। মদিনা শরীফত মহামারী প্রবেশ করতে পারবে না, মদিনা শরীফর মইধ্যে দাজ্জাল প্রবেশ গরি ন ফারিবো। এর রসুলর হাদিস, হার হাদিস রওয়া? রসুলর হাদিস। দাজ্জাল পৃথিবীর সমস্ত এলাকাত দুঁরিবো কিয়ামতর আগে। ইতার ফা ফইত্তো ন দে এন্ডিল্লা হনো জাগা নাই। কিন্তু মদিনাত ইতে ঢুকিত ফাইত্তো ন। হডে ঢুকিত ফাইত্তো ন? মদিনাত ইতে ঢুকতো চাইবো, ঢুকিত ফাইত্তো ন, ফেরেশতা অলে বাঁশ দিবো। ফেরেশতা অলে কি দিবো রে বা? 8 লম্বর, মদিনা শরীফত মইধ্যে হনিক্কা মারা গেলে আল্লার নবী ফরমাদ্দে, আঁই রসুল ইতারে সুপারিশ গরি জান্নাতত প্রবেশ গইজ্জুম। সুবহানাল্লাহ। মদিনা শরীফত মরি যন মাইনে অনে উমরা গইত্তে গেইয়ন, গাড়ির উদ্দিত্তুন ফাল দিলে অইতো ন চাইয়ন। পাঁচতলাত উডি ফাল দিলে, হদে এডে মরি যাইলে তো জান্নাত। তবিয়ি ভাবে আল্লার হুকুমত আহন ফরিবো মরন্নান, অনে আল্লার দরবারত ইমাম মালেকর মতো দোয়া গরন ফরিবো মরিবেল্লাই। আল্লার ফক্কত্তুন যদি অনুমতি অদ্দে মারা যন, এদ্দুরত মারা গেইয়ন অনে। তইলে যারা হজ গরিবেল্লাই যার মক্কা মদিনাত মারা যার, ইতারা জন্নতত যাইবো দে ইয়ানত হনো সন্দেহ আছে না? আছে না রে বা? নাই। তইলে মদিনা শরীফত যদি হনিকিয়ায় মারা যাদ্দয়, আল্লার নবী ফরমাদ্দে ইতারে আঁই সুপারিশ গরিয়েরে জান্নাতর মইধ্যে প্রবেশ গরাইয়ুম, দামি জাগা অবা। قال النبي صلى الله عليه وسلم: من استطاع أن يموت بالمدينة فليمت بها، فإني أشفع لمن يموت بها। আল্লার নবী ফরমার, সহিহুল জামে নামক কিতাব, ওই কিতাবর হাদিস। আল্লার নবী ফরমার, যে ব্যক্তিত্তে সুযোগ থাকে, সামর্থ্য থাকে, মদিনার মইধ্যে এন্তেকাল অনর, তইলে মদিনার মইধ্যে মারা যাইবেল্লাই আল্লার দরবারত দোয়া গরিবে, মরিবেল্লাই চেষ্টা গরিবে। মরিবেল্লাই চেষ্টা গরন মাইনে আত্মহত্যা গরন ন। মদিনার মইধ্যে বসবাস গরিবে ইমাম মালেকর মতো, আল্লার দরবারত দোয়া গরিবে মদিনাত মারা যাইবেল্লাই, আল্লায় মৃত্যু দান গরিবো। এদ্দুর যদি মারা গেইয়ে দয়, আল্লার নবী ফরমার, নিশ্চয় আঁই কিয়ামতর মাঢত মদিনাত এন্তেকাল গইজ্জে দে ব্যক্তি ইবেল্লাই সুপারিশ গইজ্জুম, ইবেরে সুপারিশ গরি জান্নাতর মইধ্যে প্রবেশ গরাইয়ুম। সুবহানাল্লাহ। دل میرا تسخیر کیا ایک عربی نے، مکی مدنی ہاشمی و مطلبی نے، مکی مدنی ہاشمی و مطلبی نے۔ তইলে 8 লম্বর গেল, 9 লম্বর অইলদে মদিনা অইলদে জান্নাতর অন্তর্ভুক্ত। দলিল ছাড়া হনো হতা ন হইর, ইবা হাদিসত আছে। মদিনা অইলদে জন্নতর অন্তর্ভুক্ত। তইলে মদিনাত মারা গেলে বুঝা যাদ্দে জন্নত। মদিনাত মারা গেলে হডে? জন্নত। قال النبي صلى الله عليه وسلم: المدينة معلقة بالجنة। হদে মদিনা ইয়ান জান্নাতর অন্তর্ভুক্ত। কিতাবুল বুলদান নামক কিতাব, ওই কিতাবর মইধ্যে হাদিস ইবা আছে। বুখারী মুসলিমত ন থাইলেও ওই হাদিস কিতাব ইবার মইধ্যে হাদিস ইবা অবশ্যই আছে। 10 লম্বর, যে ব্যক্তি সাত্তো আজওয়া খেজুর হাইবো, মদিনা শরীফত্তুন আনিয়েরে আজওয়া খেজুর হাইবো, হদে ব্যক্তি ইবারে মদিনার বরকতে, আল্লার নবীর বরকতে, মদিনার খেজুর হাইয়ে দে ইয়ানর বরকতে, হনিকিয়ায় যদি জাদু টোনা গইজ্জে দয়, চালান দিয়ে দয়, জাদু টোনা ইতারে স্পর্শ গরিত ন ফারিবো। সুবহানাল্লাহ। এই হাদিস শরীফত আছে। যে ব্যক্তি মদিনার সাত্তো আজওয়া খেজুর হাইবো, কিতাবর মইধ্যে লেখেদ্দে, ইতারে হনিকিয়ায় জাদু গইল্লে জাদু ইতারে ধরিত ন ফারিবো, জাদুয়ে স্পর্শ গরিত ন ফারিবো। তইলে এডে যাইলে আজওয়া খেজুর লই আইবেন, হুতাইয়েরে হাই আইবেন অথবা এত্তুন। 11 লম্বর, হযরত উমর রাদিয়াল্লাহু তাআলা সব সময় দোয়া গইত্তো দে মদিনার মইধ্যে এন্তেকাল অইবেল্লাই এবং জিহাদর ময়দানত এন্তেকাল অইবেল্লাই। হযরত উমরর কবর হডে? মদিনা শরীফ, আল্লার নবীর ঢাকে শুয়ে রইয়ে দে ন। এরপরে হযরত আবু বকরর কবর হডে? মদিনা শরীফ। আল্লার নবীর এক সাইডে আবু বকর আর এক সাইডে উমর, এবং উগ্গা কবরর জাগা হালি আছে। ইবার মইধ্যে দাফন গরা যাইবো দে হযরত ঈসা আলাইহিস সালামরে। ইবার মইধ্যে হারে দাফন গরা যাইবো? হযরত ঈসা আলাইহিস সালামরে। তইলে হযরত উমরে দোয়া গরের, কি হয়? اللهم ارزقني شهادة في سبيلك। ওগো আল্লাহ, আঁরে শাহাদতর মৃত্যু দান গরো, অনর রাস্তার মইধ্যে মৃত্যু দান গরো, জিহাদর ময়দানত। واجعل موتي في بلد رسولك। ওগো আল্লাহ, আঁরে মৃত্যু দান গরো অনর রসুলর শহর মদিনাতুল মুনাওয়ারা। অনর রসুলর শহর মদিনাতুল মুনাওয়ারাত মৃত্যুবরণ গইল্লে ব্যক্তি ইবাল্লাই রসুলে সুপারিশ গরিবো, ব্যক্তি ইবা জান্নাতত যাইবো দে ইয়ানত হনো সন্দেহ নাই। 12 লম্বর, মদিনাবাসীর লই যদি হনিকিয়ায় ষড়যন্ত্র গইজ্জে দে অয়, হাদিস শরীফ, মদিনাবাসীর লই, মদিনা যারা থাকে ইতারার লই, মদিনার লই হনিকিয়ে যদি ষড়যন্ত্র গইজ্জে দে, দুশমনি গইজ্জে দে, আল্লার নবী ফরমাইয়ে দে, হয় দে ওয়া লবণ ফানির মইধ্যে ফইল্লে যেন্ডিল্লা গলি যায়গই, ধ্বংস অই যায়গই। আল্লার নবীর হাদিসত আছে, মদিনাবাসীর লই যে ব্যক্তি ষড়যন্ত্র গরিবো, ব্যক্তি ইবে লবণর মতো ফানিত যেন্ডিল্লা গলি যায়, ধ্বংস অই যায়, এন্ডিল্লা ধ্বংস অই যাইবো। সুবহানাল্লাহ। قال النبي صلى الله عليه وسلم: لا يكيد أهل المدينة أحد إلا أنمأ كما ينمأ الملح في الماء. ملح মাইনি লবণ, ماء মাইনি ফানি। আল্লার নবী ফরমার, মদিনার লই যে ব্যক্তি ষড়যন্ত্র গরিবো, মদিনাবাসীর লই যে ব্যক্তি ষড়যন্ত্র গরিবো, ফানি কি নাম হয় দে, লবণ যেন্ডিল্লা ফানির মইধ্যে ফরিয়েরে ধ্বংস অই যায়গই, গলি যায়গই, এন্ডিল্লা ষড়যন্ত্রকারীও ধ্বংস অই যাইবো। এতাল্লাই দাজ্জাল মদিনা শরীফ ঢুকিত ফাইত্তো ন। ষড়যন্ত্রকারীও ষড়যন্ত্র গইল্লে ধরা ফরি যায়গই মদিনা শরীফ। ধরের না ন ধরে? বাঁচিত ফারের না? বাঁচিত ন ফারে। এতাল্লাই মদিনাত যাইয়েরে খবরদার উমরাকারী, হজকারী অল আদবর সহিত, বউত বিনয়র সহিত চলিবে, ছবি টবি ন তুলিবে, সেলফি ন দিবে, ভিডিও ন দিবে। এডে রসুল সশরীরে জীবিত মদিনা শরীফত কবরস্থানত। অনে সালাম দিতে লাইগ্গন দে, রসুলে শুনি সালামর জবাব দের অবা। সশরীরে জীবিত রসুল, জমাতর সহিত নবী অল কবরস্থানর মইধ্যে সশরীরে জীবিত জমাতর সহিত নমাজ ফরের। হডে? হাদিস শরীফ আরেক্কত আছে। এতাল্লাই اے زائر بیت نبوی یاد رہے یہ، بے قاعدہ جنبش لب بے ادبی ہے، آہستہ قدم نیچے نظر پست صدا ہو، خوابیدہ یہاں روح رسول عربی ہے۔ کیا شان ہے اللہ کے محبوب نبی کی، محبوب خدا ہے وہ جو محبوب نبی ہے، محبوب خدا ہے وہ جو محبوب نبی ہے۔ মদিনার মইধ্যে ও জিয়ারতকারী ব্যক্তি, মদিনা শরীফ গেইয়্যো দে বউত হষ্ট গরিয়েরে, লক্ষ লক্ষ টিঁয়া খরচ গরিয়েরে, মদিনা শরীফত সশরীরে মহানবী জীবিত, মহানবীর ঢাকে কি নাম হয় দে দুই সাইডে আবু বকর উমর রদিয়াল্লাহু তাআলা আনহুমা আরাম গরের। খবরদার, আঁডিবার সমত আস্তে আস্তে আঁডিবে, নজররে নিচর মিক্কে রাইবে, বিনয়র সহিত আঁডিবে। খবরদার, এডে যাইয়েরে যুদি বেয়াদফি অদ্দই, তোঁয়ার জাগা আল্লার জান্নাতত ন থাইবো। اے زائر بیت نبوی یاد رہے یہ، بے قاعدہ جنبش لب بے ادبی ہے۔ হতা আস্তে আস্তে হইবে, মুখরে উঁশিয়ার রাইবে, মহানবীর হানত মইধ্যে বেয়াদফির আওয়াজ যাইবো, খবরদার, আস্তে আস্তে কদম মারিবে, নজররে নিচর মিক্কে রাইবে, খবরদার, আওয়াজ ছোড গরি হতা হইবে, মহানবী সশরীরে রওজা শরীফর মইধ্যে জীবিত। محمد نے آ کر کفر کو مٹایا، کفر کو مٹا کر صداقت اگایا۔ عاشق خدا ہے معشوق محمد، جمال خدا ہے کمال محمد، نہیں دو جہاں میں مثال محمد، جمال خدا ہے کمال محمد، সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এক্কানা দেরি অই গিয়ে, মাফ চাই। وآخر دعوانا أن الحمد لله رب العالمين. চাইর রাকাত সুন্নতে মুআক্কাদা আদায় গরি লই।